스타링크 이동 테스트하기 전에 영상 찍어봅니다. CCTV 카메라도 연결했고 본체는 이 안으로 연결해서 준비합니다. 지금 스타링크를 임시 차량에 거치해가지고 테스트하고 있습니다. 핑 체크 해볼게요. 와이파이도 지금 스타링크에 연결된 상태고, 핑 잘 날아가고 있고요. 지금 차량으로 이동 중에 있습니다. 속도 측정도 해보겠습니다. 100메가 정도 나오니 지금 스타링크를 차에 설치해 가지고 CCTV를 연결했거든요. 이거를 원격 화면으로 볼 수 있는지 그걸 보여드리겠습니다. 일단 내 핸드폰 상태가 와이파이는 껐고 지금 LTE 상태입니다. 그리고 나서 CCTV 카메라를 보겠습니다. 자, 이런 상태로 지금 카메라가 보이고 있습니다. 현재 저의 상태하고 카메라 상태하고 같이 보고 있어요. 지금 주행 중에 있고요. 다음 화면도 보겠습니다. 그러니까 스타링크를 통해 가지고 CCTV를 연결해 가지고 원격지에서도 카메라 시청이 가능합니다. 지금 스타링크를 차에 장착해서 테스트하고 있습니다. 그리고 CCTV까지 설치해서 잘 보이는지 테스트하는 것입니다. 지금 차량 주행 중에 있고요. 그리고 저는 지금 핸드폰이 와이파이 꺼져 있고 LTE 상태입니다. CCTV 화면이 잘 보이고 있습니다. 지금 내가 주행 중인 화면이 핸드폰으로 보이고 있습니다.